위대한 감사 명언 모음. 우리는 불평을 가짐으로 불평을 말하게 되는데 모든 것을 참고 감사하면 불평은 사라진다. 헬렌 켈러. 불행할 때 감사하면 불행이 끝나고 형통할 때 감사하면 형통이 연장된다. 찰스 스펄전. 감사하는 마음은 타인을 향하는 감정이 아니라 자신을 향하는 감정이다. 이어령. 감사는 최고의 항암제요, 해독제요, 방부제다. 존 헨리. 의식 있는 사람은 자신이 갖지 못한 것에 대해 슬퍼하지 않고 자신이 갖고 있는 것에 대해 기뻐한다. 에픽테토스. 감사의 마음은 창조적인 반응과 삶의 힘을 증진시켜준다. 스트라이드. 감사하는 마음은 거만해지지 않도록 하며 조용하고 겸손한 인간을 만든다. 보도 세퍼. 배은망덕은 자연스러운 들풀 같아서 가꾸지 않아도 무성하지만 감사는 장미와 같아서 물을 주어 곱게 기르고 사랑해야만 자란다. 카네기. 감사하는 마음의 밭에는 절망의 씨가 자랄 수 없다. 피터 셰퍼. 사람들이 감사하지 않을 때 인간성을 상실하게 된다. 사람의 됨됨이는 그 사람의 감사 태도로 알 수 있다. 엘리 바젤. 없어진 것을 한탄할 것이 아니라 남아있는 것을 헤아려 감사하라. 해럴드 러셀. 하루에도 수백만 가지의 기적이 일어나지만 그 기적을 기적으로 믿는 사람에게만 기적이 된다. 로버트 슐러. 빵이 생명의 양식이듯 감사는 영혼의 양식이다. 프리실라 웨인. 그대가 매일 아침 눈을 떠 가장 먼저 해야 할 일은 무사히 아침을 맞았음을 감사하는 일이다. 프랑스 속담. 감사라는 보석을 지닌 사람은 누더기를 걸치고 있어도 행복하다. 매튜 헨리. 다른 공부보다 먼저 감사할 줄 아는 방법부터 배워라. 감사의 기술을 배울 때 그대는 비로소 행복해진다. 제임스 깁슨. 감사 기도는 가장 강력한 위력이 있다. 칼빈. 사람이 얼마나 행복한가는 그의 감사의 깊이에 달려있다. 존 밀러. 행복은 바로 감사하는 마음이다. 조셉 우드 크루치. 감사하는 마음에는 사탄이 슬픔의 씨앗을 뿌릴 수 없다. 노르웨이 속담. 가장 축복받는 사람이 되려면 가장 감사하는 사람이 되어라. 시 쿨리지. 감사는 과거에 주는 덕행이라기보다 미래를 살찌게 하는 덕행이다. 영국 속담. 그대가 모든 것을 가질 수 없다 해도 그대가 가진 것에 최선을 다해 감사하라. 랄프 왈도 에머슨. 인류의 첫 번째 범죄는 감사의 결핍에서 비롯된 것이다. 쉐퍼. 감사하는 사람은 진흙 속에 살면서도 그것을 은혜로 안다. 그 이유는 보석은 진흙 속에서도 보석이기 때문이다. 매튜 헨리. 만족과 행복을 찾는
가장 빠르고 확실한 방법은 어떤 일이 일어나든지 그 일에 대해서 무조건 감사하는 것이다. 로우 윌리엄. 감사는 의욕만으로 되는 것이 아니며 내면의 평화를 깃들게 하는 습관이다. 넬르 씨 넬슨. 감옥과 수도원의 공통점은 세상과 고립되어 있다는 점이다. 그러나 차이가 있다면 불평을 하느냐, 감사를 하느냐, 그뿐이다. 감옥이라도 감사가 넘치면 수도원이 될 수 있다. 마스시타 고노스케. 어떤 사람이 가장 부유한 사람인가? 자신이 가진 것에 감사하는 사람이다. 탈무드. 손 안에 얼마나 많은 것을 쥐었는지는 그대의 행복과 아무런 관계가 없다. 그대 마음속에 감사가 없다면 그대는 파멸의 노를 젓고 있는 것이다. 제임스 깁슨. 당신이 지금 가지지 못한 것을 소유하고자 하는 욕망에 사로잡히기보다는 당신이 가진 축복들을 헤아려 보라. 마르쿠스 아우렐리우스. 감사는 고결한 영혼의 얼굴이다. 토머스 제퍼슨. 위대한 감사 명언 모음. 우리는 불평을 가짐으로 불평을 말하게 되는데 모든 것을 참고 감사하면 불평은 사라진다. 헬렌 켈러. 불행할 때 감사하면 불행이 끝나고 형통할 때 감사하면 형통이 연장된다. 찰스 스펄전. 감사하는 마음은 타인을 향하는 감정이 아니라 자신을 향하는 감정이다. 이어령. 감사는 최고의 항암제요, 해독제요, 방부제다. 존 헨리. 의식 있는 사람은 자신이 갖지 못한 것에 대해 슬퍼하지 않고 자신이 갖고 있는 것에 대해 기뻐한다. 에픽테토스. 감사의 마음은 창조적인 반응과 삶의 힘을 증진시켜준다. 스트라이드. 감사하는 마음은 거만해지지 않도록 하며 조용하고 겸손한 인간을 만든다. 보도 세퍼. 배은망덕은 자연스러운 들풀 같아서 가꾸지 않아도 무성하지만 감사는 장미와 같아서 물을 주어 곱게 기르고 사랑해야만 자란다. 카네기. 감사하는 마음의 밭에는 절망의 씨가 자랄 수 없다. 피터 셰퍼. 사람들이 감사하지 않을 때 인간성을 상실하게 된다. 사람의 됨됨이는 그 사람의 감사 태도로 알 수 있다. 엘리 바젤. 없어진 것을 한탄할 것이 아니라 남아있는 것을 헤아려 감사하라. 해럴드 러셀. 하루에도 수백만 가지의 기적이 일어나지만 그 기적을 기적으로 믿는 사람에게만 기적이 된다. 로버트 슐러. 빵이 생명의 양식이듯 감사는 영혼의 양식이다. 프리실라 웨인. 그대가 매일 아침 눈을 떠 가장 먼저 해야 할 일은 무사히 아침을 맞았음을 감사하는 일이다. 프랑스 속담. 감사라는 보석을 지닌 사람은 누더기를 걸치고 있어도 행복하다. 매튜 헨리. 다른 공부보다 먼저 감사할 줄 아는 방법부터 배워라.
감사의 기술을 배울 때 그대는 비로소 행복해진다. 제임스 깁슨. 감사 기도는 가장 강력한 위력이 있다. 칼빈. 사람이 얼마나 행복한가는 그의 감사의 깊이에 달려 있다. 존 밀러. 행복은 바로 감사하는 마음이다. 조셉 우드 크루치. 감사하는 마음에는 사탄이 슬픔의 씨앗을 뿌릴 수 없다. 노르웨이 속담. 가장 축복받는 사람이 되려면 가장 감사하는 사람이 되어라. 시 쿨리지. 감사는 과거에 주는 덕행이라기보다 미래를 살찌게 하는 덕행이다. 영국 속담. 그대가 모든 것을 가질 수 없다 해도 그대가 가진 것에 최선을 다해 감사하라. 랄프 왈도 에머슨. 인류의 첫 번째 범죄는 감사의 결핍에서 비롯된 것이다. 쉐퍼. 감사하는 사람은 진흙 속에 살면서도 그것을 은혜로 안다. 그 이유는 보석은 진흙 속에서도 보석이기 때문이다. 매튜 헨리. 만족과 행복을 찾는 가장 빠르고 확실한 방법은 어떤 일이 일어나든지 그 일에 대해서 무조건 감사하는 것이다. 로우 윌리엄. 감사는 의욕만으로 되는 것이 아니며 내면의 평화를 깃들게 하는 습관이다. 넬르 씨 넬슨. 감옥과 수도원의 공통점은 세상과 고립되어 있다는 점이다. 그러나 차이가 있다면 불평을 하느냐, 감사를 하느냐, 그뿐이다. 감옥이라도 감사가 넘치면 수도원이 될 수 있다. 마스시타 고노스케. 어떤 사람이 가장 부유한 사람인가? 자신이 가진 것에 감사하는 사람이다. 탈무드. 손 안에 얼마나 많은 것을 쥐었는지는 그대의 행복과 아무런 관계가 없다. 그대 마음속에 감사가 없다면 그대는 파멸의 노를 젓고 있는 것이다. 제임스 깁슨. 당신이 지금 가지지 못한 것을 소유하고자 하는 욕망에 사로잡히기보다는 당신이 가진 축복들을 헤아려 보라. 마르쿠스 아우렐리우스. 감사는 고결한 영혼의 얼굴이다. 토머스 제퍼슨. 낭독은 여기까지입니다. 여러분의 구독과 좋아요, 댓글은 저에게 큰 힘이 되는 거 아시죠? 오늘도 끝까지 들어주셔서 감사합니다.